清淨自在如來智，日日心念一句偈。我實隨緣，內心無喘，心如牆壁，可以入道。不識本心，學法無益，識心見性，證悟大義。凡所有相，皆是虛妄。若見諸相非相，即見如來。經云：若能轉萬物，即同如來。為一切聖行，能轉萬物，不被萬物所為，隨心自在，處處真如。日日心念一句偈，當證菩提如來智，共成佛道，法喜充滿。